안녕하세요. 꿀팀 마마입니다. 오늘은 배를 이용해서 기침, 가래, 기관지에 좋은 배 꿀차를 만들어 보겠습니다. 명절 지내고 남은 배가 혹시나 맛이 없으면 한번 만들어 보는 것을 추천드립니다. 배 꿀차를 만들 때 껍질도 그냥 사용해 주세요. 잘 씻은 배를 물기를 닦고 준비해 주세요. 반으로 먼저 자르고 그리고 나머지 4등분으로 잘라주세요. 배는 기관지에 아주 좋은 과일입니다. 배 껍질에는 플라보노이드와 폴리페놀의 함량이 많아서 항산화 능력과 면역 기능에 뛰어나다고 합니다. 씨는 모두 제거해 주세요. 강판에 배 껍질까지 갈아주세요. 강판 사용하실 때 손 조심하시고요. 조금 남은 조각은 포크를 이용해서 갈아주세요. 훨씬 쉽게 갈 수 있어요. 남은 조각을 갈기 귀찮으시면 그냥 드셔도 됩니다. 믹서기를 사용해서 갈아주면 너무 간편하겠지만 영양소 파괴가 되니 그냥 갈았습니다. 한번 만들어 놓으면 가족의 기관지를 책임질 수 있으니까요. 정말 껍질만 남았네요. 그냥 패스. 갈아 놓은 생강을 2스푼 넣고 잘 섞어주세요. 그리고 꿀 400ml를 넣어주세요. 아이들도 먹어야 하기 때문에 꿀을 듬뿍 넣었습니다. 아이들은 단 거를 좋아하잖아요. 골고루 잘 섞어주세요. 꿀이 들어가서 남편 술 먹은 다음날 숙취 해소에도 도움이 되겠어요. 이제 다 되었네요. 소독한 병에 잘 넣어주시면 끝! 국자로 흘리지 않게 잘 넣어주세요. 배에 물이 많이 생겨서 음료수처럼 꿀꺽꿀꺽 마셔도 될 것 같아요. 2병 정도 나오네요. 뚜껑을 잘 닫아주시고요. 냉장고에 넣고 하루 정도 숙성시켜서 드시면 됩니다. 남은 건 바로 한 잔 먹어보겠습니다. 오랜만에 꺼낸 찻잔이에요. 전통 찻집에서 볼만한 찻잔이죠? 60도 정도 되는 따뜻한 물을 넣어주세요. 너무 뜨거우면 꿀 영양소가 파괴되니까요. 전 물 온도에 실패했어요. 너무 미지근하게 됐어요. 우아하게 한 잔 마셔보겠습니다. 달고 건강해지는 맛. 생강을 넣었는데도 배와 꿀의 단맛이 강해서 아이들도 타주면 아주 잘 마실 것 같아요. 여러분도 기관지에 좋은 배꿀차 만들어 보세요. 유용한 정보였다면 좋아요, 구독, 알림 눌러주세요. 좋은 하루 되세요.